అయిపోయింది మొత్తం కౌంట్ పోయిందా. హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అనుషా కిచెన్. ఈరోజు వీడియో వచ్చేసి ఒక వంగూరులో అప్పుడు హాలిడేస్లో ఉన్నప్పుడు వీడియో అనమాట. ఇది చాలా రోజులు అయింది ఈ వీడియో పెట్టక మర్చిపోయాను అనమాట, అలాగే ఉండిపోయింది. అయితే ఒకరోజు వడియాలు చేస్తున్నాం అనమాట. ఆడ ఉన్నప్పుడే సమ్మర్ హాలిడేస్లో బాగా ఎండలు ఉంటాయి కదా, అప్పుడైతే ఎండలు ఉన్నప్పుడే కొంచెం వడియాలు పెడదామని చెప్పేసి మార్నింగే అమ్మ అయితే వడియాలకే ప్రిపేర్ చేస్తుంది. ఇది వడియాలది మామూలుగా అయితే అన్నంతో చేస్తారు కదా, రైస్తోని. అలా కాకుండా రైస్ని కొంచెం కడిగి ఆరబోసి ఎండిన తర్వాత రవ్వలాగా కొంచెం బరకగా మనము ఉప్మా రవ్వలాగా చేసి దాన్ని ఉడకబెడుతుంది అనమాట. ఉప్పు వేసి ఉడకబెట్టి ఆ తర్వాత చల్లారిన తర్వాత మొత్తం ఇందులో నువ్వులు అవి సోడా కలిపేసి వడియాల్లాగా పెట్టేసామన్నమాట. వడియాలు పెట్టిన తర్వాత పిల్లలైతే వాటర్లో బాగా ఎంజాయ్ చేస్తారు అన్నమాట. ఇలా దిగబడి ఉంటే బాగుంటుంది. ఏం చేస్తున్నావు లకి? సాంబార్ నింపింది నేనే, తక్కువ చేసింది ఏం లేదు. ఆయనేమో మంచిగా ఇస్తూ కూర్చుంది కదా, కొంచెం రామని చెప్పి మరి అలా ఇది పడుతుంది ఎందుకే. మేము వడియాలు పెట్టేసి వచ్చేసరికి 11 అయిందనమాట. 11కి నీళ్ళు వస్తున్నాయి, బాగా నీళ్ళు వచ్చి నల్ల గుంత మొత్తం నిండిపోతుంది అనమాట. అక్కడ ఆడుతున్నారు అనమాట పిల్లలైతే. అదంతా అయిపోయిన తర్వాత ఇప్పుడైతే నేను ఇక్కడ ఫిష్ ఫ్రైకి ప్రిపేర్ చేస్తున్నాను. కొంచెం పులుసు పెట్టింది, ఇంకా కొంచెం ఉంటే పిల్లలు పులుసు తినరని చెప్పేసి నేనైతే ఫ్రై చేస్తున్నాను అనమాట. ఇలా ఫ్రై చేసి మనకు 2-3 రోజుల వరకు తినొచ్చు అనమాట. ఇంకా ఎక్కువ క్రిస్పీగా ఫ్రై చేసుకుంటే 15 days వరకు అయినా కూడా మనం స్టోర్ చేసుకోవచ్చు. మరి అంత క్రిస్పీగా ఏం చేయలేదు, నేను మామూలుగా చేశానమాట. ఇలా చేసి ఉప్పు కారం కలిపి పెట్టేసుకుంటే మనకు ఒక 1 week వరకు అయినా మనం తినేయచ్చు అనమాట. ఈ ఫిష్ ఫ్రై అయ్యేసరికి నాకైతే ఆఫ్టర్నూన్ అయిందనమాట. ఈ వడియాలు వచ్చేసి ఇది నెక్స్ట్ డే మార్నింగ్ అనమాట. ఈవినింగ్ కల్లా వడియాలు అయితే మంచిగా బాగా ఎండ కొట్టింది కదా, తొందరనే వడియాలు ఎండిపోయాయి. ఇంకా నెక్స్ట్ డే ఇవన్నీ డబ్బాలోకి పెట్టేసిన తర్వాత మేమైతే ఆఫ్టర్నూన్ లంచ్ అయిపోయిన తర్వాత షాపింగ్కి అయితే వెళ్ళాము. అక్కడ ఏమేమి శారీస్ ఉన్నాయి ఏంటి అనేది నేనైతే ఇప్పుడు చూపిస్తాను, చూసేయండి.